రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ అండి అందరికీ. సో ఈరోజు మనము 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమంలో 7వ రోజులో ఉన్నాము. ఈ 7వ రోజు భగవద్గీత యథాతథములోని జ్ఞాన విజ్ఞాన యోగము, దానినే భగవద్ విజ్ఞానము అని కూడా పిలవడం జరుగుతుంది. సో ఈ అధ్యాయాన్ని చూడబోతున్నాము. సో ఈరోజు ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తున్నామండి. హరే కృష్ణ. హరే కృష్ణ ప్రభు. స్క్రీన్ వస్తుంది కదా ప్రభు? సో 7వ రోజు మనము భగవద్గీత యథాతథములోని 7వ అధ్యాయమైనటువంటి జ్ఞాన విజ్ఞాన యోగము, అలాగే భగవద్ విజ్ఞానము అనేటువంటి ఈ యోగాన్ని చూడబోతున్నాము. సో మొదటిగా ప్రార్థన. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీ గురు ప్రణామము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామము. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. మంగళాచరణం. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. శ్రీకృష్ణ ప్రణామము. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. శ్రీ రాధా ప్రణామము. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభాను సుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీల ప్రభుపాద ప్రణతి. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేస్తాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. పంచతత్వ మంత్రం. జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రము. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఈరోజు మనము ఈ భగవద్గీత యథాతథములోని 7వ అధ్యాయము జ్ఞాన విజ్ఞాన యోగము, దానినే భగవద్ విజ్ఞానము అని పిలవడం జరుగుతుంది. సో ఇంతకుముందు మనము ఈ భగవద్గీతలోని మొదటి 6 అధ్యాయాలలో కృష్ణ భగవానుల వారు జీవుడు వివిధ రకాలైనటువంటి యోగాల ద్వారా ఆధ్యాత్మిక అనుభూతిని పొందుతూ తనను తాను ఉద్ధరించుకోగలిగేటువంటి సామర్థ్యాన్ని ఉన్నటువంటి ఆ ఆత్మ స్వరూపుడిని గురించి
వర్ణించడం జరిగింది. ఇక ఈ 7వ అధ్యాయంలో కృష్ణ భగవానుల వారు ఆ కృష్ణ భక్తి భావనలో ఎలా మనము ముందుకి పోవాలి అనేటువంటి దానిని ఆయన వివరించడం జరుగుతుంది. సో, దానికి ఆ కృష్ణ భగవానుల వారి యొక్క ఆ సంపూర్ణ ఐశ్వర్యాలను, ఆయన యొక్క విభూతులను కూడా మనకి పరిచయం చేయడం జరుగుతూ ఉంటుంది. సో, చివరికి ఆయన చివరి 6వ అధ్యాయం చివరిలో మనకి మనిషి యోగ సాధనను ప్రారంభించాలి అని, ఆ దేవదేవుడైనటువంటి ఆ కృష్ణ భగవానుల వారిపైనే మనసును కేంద్రీకరించాలి అని, ఆ విధంగా భగవంతుని యొక్క సేవలో ఉండేటువంటి 9 రకాలైనటువంటి భక్తియుత సేవల ద్వారా ఆ భగవంతుడిని చేరుకోవడానికి సాధ్యమవుతుంది అని చెప్పి, సో వాటిలో శ్రవణము అనేటువంటిది ముఖ్యమైనటువంటిది. అందుకే ఈ అధ్యాయంలో కృష్ణ భగవానుల వారు అర్జునుడిని, నేను ఆ జ్ఞాన విజ్ఞాన విషయాలను చెప్తాను విను అర్జున అంటూ మొదలు పెడతారు. ఈ అధ్యాయంలోని మొదటి శ్లోకంలో కృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నారు. శ్రీ భగవానువాచ మయ్యాసక్త మనా పార్థ యోగం యుంజన్మదాశ్రయ అసంశయం సమగ్రం మాం యత జ్ఞాస్యసి తచ్ఛృణు. సో ఆయన కృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నారు, ఓ అర్జున, అంటే ఓ పార్థ, మనసు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను. అంటే ఇక్కడ శ్రవణం, వినడము అనేటువంటిది ఆ నవవిధ భక్తి మార్గాలలో మొదటిది అయినటువంటి ఆ శ్రవణం ద్వారా కూడా అది అత్యంత ప్రధానమైనది అని చెప్తారు. అందుకే ఇంత ముందు కూడా ఆయన చెప్పేటువంటి ఈ దివ్యమైనటువంటి జ్ఞానాల గురించి చెప్తూ ఉన్నప్పుడు అర్జున, ఇది చెప్తున్నాను విను అని తెలియచేస్తూ ఉన్నారు. సో కాబట్టి ఆ ఇక్కడ తచ్ఛృణు అంటే విను అని చెప్పడం ద్వారా ఈ అధ్యాయంలో ప్రారంభిస్తూ ఉన్నారు. ఆయన ఆ భగవంతుడిని ఏ విధంగా మనం చేరుకోవచ్చు అనేటువంటిది. సో ఈ భక్తి యోగాలలో మొదటి అధ్యాయమైనటువంటి ఆ జ్ఞాన విజ్ఞాన యోగము, భగవద్ విజ్ఞానము, ఆ భగవంతుని యొక్క విజ్ఞానం గురించి ఆయన తెలియచేస్తున్నారు. నేను చెప్తాను అర్జున విను, అలా నీవు వినడం ద్వారా ఇక ఆ భగవంతుణ్ణి ఎలా చేరుకోవచ్చు అనేటువంటిది నీకు పూర్తిగా అవగాహనము అవుతుంది అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడికి చెప్తున్నారు. ఇంకా ఆయన ఈ విధంగా అంటారు, జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యత్ జ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగినది ఏమీ మిగిలి ఉండదు అంటూ ఇక్కడ ఆ భగవంతుని గురించినటువంటి జ్ఞాన విజ్ఞానాలతో పాటుగా భౌతిక మరియు ఆధ్యాత్మికమైనటువంటి జ్ఞానాలను నేను సంపూర్ణంగా చెప్తాను అర్జున విను. దానిని నీవు తెలుసుకున్నట్లయితే, దానిని నీవు గ్రహించినట్లయితే ఈ లోకంలో మళ్ళీ నీవు ఇంకా తెలుసుకోదగినదంటూ ఏది మిగిలి ఉండదు అనుకుంటూ ఆ కృష్ణ భగవానుల వారు ఆ పూర్ణ జ్ఞానాన్ని తెలియచేయడానికి అర్జునుడికి తెలియచేస్తూ ఉన్నారు. తద్వారా మనము దానిని గ్రహించే విధంగా మనమందరం కూడా ఇక్కడ ఆ భగవద్గీత ద్వారా ఆ పరిపూర్ణమైనటువంటి జ్ఞానాన్ని తెలుసుకోవడానికి ప్రయత్నం చేయవచ్చు. ఇంకా చెప్తున్నారు ఆయన, మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే యతతామపి సిద్ధానాం కచ్చిన్మాం వేత్తి తత్వతః. ఆయన అంటున్నారు, ఎన్నో వేలాది మంది మనుషులలో ఏ ఒక్కడో పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఈ ఒక్కడో ఉంటాడు అని ఇక్కడ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. మనుషులలో నానా రకాలైనటువంటి తరగతులు వారు ఉంటారు అని చెప్తున్నారు. అట్టి
పలు వేలాదిగా ఉండేటువంటి ఈ మానవులలో ఈ ఆధ్యాత్మిక అనుభూతిని పొందడానికి ఇష్టం కలవారు చాలా తక్కువగా ఉంటారు అని చెప్తున్నారు. అలా ఇష్టపడి ఆధ్యాత్మిక అంటే ఇక్కడ ఈ దేహం అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? అనేటువంటి అటువంటి ఆధ్యాత్మిక విషయాలను తెలుసుకోవడానికి ప్రయత్నించేటువంటి వారు చాలా తక్కువగా ఉంటారు అని, అలా ప్రయత్నించినటువంటి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా ఆ భగవంతుడిని యథార్థంగా ఉన్నటువంటి వాడు ఏ ఒక్కడో ఉంటాడు అని అక్కడ ఆ ఆధ్యాత్మిక విషయాలపైన మనము అంటే చాలా తక్కువ మంది ఆధ్యాత్మిక విషయాలను తెలుసుకోవడానికి ప్రయత్నం చేస్తారు. అలా తెలుసుకోవడానికి ప్రయత్నించినటువంటి వారిలో కూడా అలా పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా ఆ భగవంతుడిని యథార్థంగా తెలుసుకున్నటువంటి వాళ్ళు చాలా చాలా తక్కువగా ఉంటారు అని చెప్తున్నారు. అంటే ఇక్కడ కృష్ణ భక్తి భావనలో ఉండడమే అంటే ఆ వ్యక్తుల యొక్క అవసరము అనేటువంటి విషయాన్ని కృష్ణ భగవానుల వారు ఈ విధానంలో తెలియచేస్తున్నారు. అంటే ఆయన అంటే యథార్థంగా ఆ కృష్ణ భగవానుల వారిని తెలుసుకోవడం. సాధారణంగా వచ్చేటువంటి అధ్యాయాల్లో చెప్తుంటారు. ఆయన్ని అర్థం చేసుకోవడం అనేటువంటిది దేవతలకు, ఋషులకు వంటి వారికి కూడా సాధ్యం కాదు అని చెప్తారు. ఎందుకంటే ఆ కృష్ణ భగవానుల వారే దేవాది దేవుడు, సర్వకారణ కారకుడు, ఆదిదేవుడు, గోవిందుడు అని దాన్ని బ్రహ్మ సూత్రాల్లో చెప్తూ ఉంటారు బ్రహ్మ సంహితలో. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం అని అక్కడే అన్నిటికీ కూడా తెలుసుకోదగినటువంటి వాడు ఆయనే దేవాది దేవుడు, సర్వకారణ కారకుడు, ఆదిదేవుడు, గోవిందుడు అని ఆ భగవంతుడు. సో ఆ విధంగా ఆయన్ని యథార్థంగా తెలుసుకున్నటువంటి వారు చాలా చాలా తక్కువగా ఉంటారు. అలా ఆయన్ని అర్థం చేసుకోవడానికి భక్తియుత మార్గమే ఒక ఉన్నతమైనటువంటిది, సరళమైనటువంటి మార్గము అని ఆయన తెలియచేస్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు. భూమిరాపో నలో వాయు కం మనో బుద్ధిరేవ చ అహంకార ఇతీయం మే భిన్నా ప్రకృతిరష్టధా. సో అని చెప్తున్నారు. భూమి, జలము, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అని 8 విధాలుగా నా మాయాశక్తి విభజించబడి ఉన్నది అని ఆ భగవంతుడు ఏ విధంగా తన యొక్క విభూతులను ఈ సృష్టిలో ఉన్నాడు అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. సో అంటే ఆ భగవద్ విజ్ఞానాన్ని, ఆ భగవంతుడి యొక్క సహజమైనటువంటి స్థితిని, అతడు వివిధ యొక్క శక్తులను ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో ఈ భౌతిక సృష్టి కొరకు ఆ భగవంతుడు 3 విష్ణు రూపాలను పొంది ఉంటారు అని చెప్తారు. అందులో మొదటిది ఆ మహావిష్ణు రూపము. అదే మహతత్వంగా తెలియచేయబడేటువంటిది ఈ సంపూర్ణమైనటువంటి భౌతిక స్థితిని అది లేదా భౌతికమైనటువంటి శక్తిని అది సృష్టిస్తుంది అని చెప్తూ ఉంటున్నారు. సో ఆ భగవంతుడు కృష్ణ భగవానుల వారు 3 విష్ణు రూపాలలో మొదటిది అయినటువంటి మహావిష్ణువు, అదే మహత్తత్వంగా తెలియచేయబడేటువంటి సంపూర్ణ భౌతిక శక్తిని అది సృష్టిస్తుంది అని చెప్తారు. ఇక రెండవదైనటువంటిది ఆ గర్భోదక సాయి విష్ణువు. ఆ గర్భోదక సాయి విష్ణు రూపము అన్ని విశ్వాలలోనూ ప్రవేశించి ప్రతి దానిలో అంటే ప్రతి దాన్ని కూడా అది వ్యక్తీకరించబడుతుంది అని చేస్తుంది. ఇక మూడవ రూపమైనటువంటి క్షీరోదక సాయి విష్ణువు రూపం అని అంటారు. ఆ అన్ని విశ్వాలలో సర్వవ్యాపకమైనటువంటి ఆ పరమాత్ముడిగా ఆయన విస్తరించి ఉన్నారు అని చెప్తారు. ఈ విధంగా ఆ భగవానుల వారు 3 విష్ణు రూపాలలో ఆయన ఉన్నారు అని చెప్తున్నారు. ఆయన పొందుతున్నాడు అని చెప్తారు. అదే మహావిష్ణువు, గర్భోదక సాయి విష్ణువు మరియు క్షీరోదక సాయి విష్ణువు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన అపరేయమితస్వాన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం దార్యతే జగత్. సో ఆయన ఇంకా ఇక్కడ చెప్తూ ఉన్నారు, ఓ అర్జున, ఇప్పుడు చెప్పింది అపర ప్రకృతి, జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి
ఇంతకంటే మేలైనదని తెలుసుకో అని ఆయన తన యొక్క అంటే ఆ భగవంతుని యొక్క వివిధ రూపాలను ఆయన యొక్క శక్తులను గురించి తెలియచేస్తూ ఇంతకుముందు చెప్పారు కదా, ఆ భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనస్సు, బుద్ధి అనేటువంటి అహంకారము అనేటువంటి తత్వాలుగా ఆయన ప్రకటితమయ్యారు అని చెప్తున్నారు. అది అదే అపర శక్తి అని చెప్తున్నారు. అంటే అపర ప్రకృతి. ఇక దానికి అది ఇంకొక రూపం కూడా ఉంది అని చెప్తున్నారు. అదే ఆయన యొక్క పరాశక్తి అని చెప్తారు. ఆ పరాశక్తి ఇంకా దానికంటే అంటే ఈ అపర శక్తి ఆ భౌతికమైనటువంటి శక్తి కంటే ఈ అపర ప్రకృతి ఏదైతే ఉందో దాన్నే భౌతిక శక్తి అని చెప్తారు. అలా ఇంకొకటి పరాశక్తి అంటే ఈ భౌతికమైనటువంటి ప్రకృతిని వినియోగించుకునేటువంటి ఆ శక్తి ఏదైతే ఉందో దాన్నే పరాశక్తి అని చెప్పడం జరుగుతూ ఉంది. ఇంకా చెప్తున్నారు ఆయన. ఏ తథ్యోనీని భూతాని సర్వానిత్యుపదారయ అహం కృత్సనస్య జగతః ప్రభవ ప్రళయస్తత. సో ఈ నా రెండు ప్రకృతుల నుంచే అంటే ఆ భగవంతుడి యొక్క ఆ రెండు శక్తుల నుండియే సమస్త భూతాలు పుడుతున్నాయి అని గ్రహించుము. అంటే సమస్త జీవులన్నీ కూడా ఈ రెండు ప్రకృతుల నుండి ఆ భౌతికమైన ప్రకృతి, అలాగే భౌతిక శక్తి మరియు ఆ అపరశక్తి మరియు పరాశక్తి అనేటువంటి ఆ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు, సమస్త జీవులు పుడుతున్నాయి అని గ్రహించుము. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణము అని తెలుసుకో అర్జున అని చెప్పేసి ఈ సృష్టి ప్రారంభం కావడానికి, అలాగే ఈ సృష్టి లయం కావడానికి కూడా ఆయనే కారణం అంటూ చెప్తున్నారు. సో ఈ సర్వ జీవులన్నీ కూడా ఈ స్థితిని కలిగి ఉన్నాయి అంటే ప్రతిదీ కూడా ఆయన యొక్క ఆ భౌతిక పదార్థము, అలాగే ఆధ్యాత్మిక ఆత్మ యొక్క ఫలమే ఆ రెండు ప్రకృతుల వలనే సంభవిస్తూ ఉంది అని చెప్తున్నారు. అందుకే ఈ సర్వ జగత్తు ఆవిర్భవించడానికి మరియు అంతం కావడానికి ఆ భగవంతుడే కారణము అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, మత్త పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిఘనా ఇవ. సో ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నాపైనే ఆధారపడి ఉన్నది. సో ఇక్కడ ఆ భగవంతుడు ఈ సృష్టి అంతా కూడా ఆయనపైనే ఆధారపడి ఉన్నది అని, ఆయనకు మించిన సత్యము ఇంకొకటి లేదు అని తెలియచేస్తున్నారు. అంటే ఈ సృష్టి అంతా కూడా స్థిరంగా ఒక క్రమమైనటువంటి పద్ధతిలో నడవడానికి ఆయనే మూలాధారము అని చెప్తున్నారు. ఎలా అంటే ముత్యాల హారము ఒక క్రమంగా లేదా ఒక మాల మనకి ఒక అందంగా కనిపించాలి అంటే అందులో ఉండేటువంటి ఆ ముత్యాలను ఒక క్రమ పద్ధతిలో ఉండే విధంగా చేసేటువంటిది దారము, లేదా మాలలో పువ్వులన్నీ కూడా ఒక క్రమంగా ఉండి అందమైనటువంటి మాలగా మనకు కనిపించాలంటే దారము ఆధారంగా ఉంది. సో అదే విధంగా ఈ సృష్టిలోని ఉండేటువంటి వివిధ విశ్వాలన్నీ కూడా ఒక స్థిరంగా ఒక క్రమ పద్ధతిలో నడుస్తున్నాయంటే అవన్నీ కూడా నా ప్రభావం చేతనే నడుస్తున్నాయి అని ఆ కృష్ణ భగవానుల వారు వివరిస్తున్నారు. సమస్త జగత్తు నాపైనే ఆధారపడి ఉన్నది అని తెలుసుకో అర్జున అని చెప్తున్నాను. ఇక్కడ సాధారణంగా ఆ పరతత్వము పరతత్వ సాకారము, అలాగే నిరాకారము అనేటువంటి విషయాలపైన సాధారణంగా మనకి కొంత వివాదం ఉంటుంది. సో భగవద్గీతలో ఎప్పుడు కూడా ఆ పరతత్వ భావన అంటే ఆ దేవదేవుడే శ్రీకృష్ణ భగవానుడు అని మనకి ప్రతి అంశంలోనూ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. దాన్ని ఇంకా ఇంతకుముందు మనం చెప్తున్నట్లు ఈశ్వర పరమః కృష్ణ సచ్చిదానంద విగ్రహ అంటూ ఆ బ్రహ్మ సంహితలో కూడా ఆ భగవంతుని యొక్క సాకార పరతత్వాన్ని వివరిస్తూ ఉంది. ఇంకా ఆయన ఈ సృష్టిలో ఏ విధంగా ఆయన ఉన్నారు, ఆయన యొక్క విభూతులు ఈ సృష్టిలో ఎలా ఉన్నాయి అనేటువంటి దాన్ని కూడా ఆయన తెలియచేస్తూ ఉన్నారు.
రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వ వేదేషు శబ్దకే పౌరుషం నృషు. సో ఆయన చెప్తున్నాడు, ఓ కుంతీపుత్రుడా, కౌంతేయ అంటే ఇక్కడ కుంతీపుత్రుడా అర్జున్ని సంబోధించడం జరుగుతుంది. నేను నీటిలో రుచిని, సూర్య చంద్రులలో కాంతిని అయి ఉన్నాను. వేదాలలోని ఓంకారంను, ఆకాశంలోని శబ్దము మరియు నరులలో వారి యొక్క సామర్థ్యమును నేనే అంటూ ఆ భగవంతుని యొక్క విభూతులను అంటే నానా రకాలైనటువంటి ఆ భౌతిక ఆధ్యాత్మిక శక్తుల ద్వారా భగవంతుణ్ణి ఏ విధంగా ఆ భగవంతుడు ఏ విధంగా సర్వవ్యాప్తి అయి ఉన్నాడో అనేటువంటి అంశాన్ని ఈ శ్లోకం వివరిస్తుంది. భగవంతుడు అతని యొక్క శక్తులను ఇక్కడ ఈ శ్లోకంలో మనకు తెలియచేస్తున్నా అంటే ఏ విధంగా ఆయన ఈ విశ్వంలో ఉన్నాను అనేటువంటి దానికి తెలియ అంటే నీటిలో రుచి ఆయన చెప్తుంది. సో సాధారణంగా మనకి దాహం వేస్తే ఆ దాహం తీరాలంటే నీటిని తీసుకుంటాం. ఆ నీటి రుచి ఆయన అని చెప్తున్నారు. సో సాధారణంగా ఆ నిరాకారవాది ఎవరైతే ఉన్నారో ఆ నీటిని ఆ నీటిలో రుచి ద్వారా భగవంతుణ్ణి ఆయన్ని చూడడం జరుగుతూ ఉంటుంది. అలా కాకుండా సాకారవాది ఎవరైతే ఉన్నామో వారు ఏం చేస్తారు, ఆ నీటిని చూసి ఆ నీటి ఇచ్చినటువంటి ఆ భగవంతుడికి కృతజ్ఞతలు చెప్తూ ఉంటారు. సో మనకి కనపడని అటువంటి ఆ రుచి ఏదైతే ఉందో అది నిరాకార విధానం అని చెప్పొచ్చు. మనకు కనిపించేటువంటి నీరు అది సాకారం. సో అలా మనము అందరూ కూడా నిరాకారమైన సాకారమైన ఆ భగవంతుణ్ణి సన్నిధికి చేరుకోవడానికే వీరిదంతా. అలాగే ఆయన చెప్తున్నారు, సూర్య చంద్రులలో కాంతిని ఆయనే అయి ఉన్నాను అని చెప్తున్నారు. అలాగే వేదాలలో ఉండేటువంటి మనం ఓంకారను ఆయన ఏం చెప్తున్నారు, ఆకాశంలో శబ్దము, నరులలో ఉండేటువంటి ఆ సామర్థ్యం చైతన్యము ఏదైతే ఉందో ఆ చైతన్యము ఆయనే అని చెప్తూ ఉన్నారు. సో అలాగే ఆయన ఈ ప్రకృతిలో ఈ విశ్వంలో ఏ విధంగా ఆయన ఉన్నారు అని చెప్తున్నారు. ఏ ఏ దానిలో ఏ విధంగా ఆయన ఉన్నారు అని చెప్తున్నారు. జలంలో ఉండేటువంటి రుచి ఆయన అని చెప్తున్నారు. సూర్య చంద్రులలో ఉండేటువంటి వెలుతురు ఆయన అని చెప్తున్నారు. వైదిక మంత్రాలలో ఆ వేద మంత్రాలలోని ఓంకారము ఆయన అని చెప్తున్నారు. ఆకాశంలో ఉండేటువంటి శబ్దము ఆయన అని చెప్తున్నారు. మానవులలో ఉండే సామర్థ్యము, భూమిలో ఉండేటువంటి సువాసన, భూమి సుగంధాన్ని అంటే వాసనను కలిగి ఉంటుంది అని చెప్తారు. ఆ వాసన ఆయన అని చెప్తున్నారు. అగ్నిలో ఉండేటువంటి వేడి ఆయన అని చెప్తున్నారు. అలాగే జీవించి ఉండేటువంటి ఆ జీవులలోని జీవం ఆయన అని చెప్తున్నారు. తపస్సులలో తపస్సు ఆయన అని చెప్తున్నారు. సమస్త జీవులు అస్తిత్వంలోకి రావడానికి అయినటువంటి ఆది బీజం ఆయన అని చెప్తున్నారు. బుద్ధిశాలులలో బుద్ధి ఆయన అని చెప్తున్నారు. శక్తిమంతులలో శక్తి ఆయన అని చెప్తున్నారు. అలాగే రజోగుణ అలాగే కోరికలకు సంబంధం లేకుండా ఉండేటువంటి ఆ బలవంతులలో ఉండేటువంటి బలము ఆయన అని చెప్తున్నారు. అలాగే ధర్మ సూత్రాలకు విరుద్ధంగా లేని మైథున ప్రక్రియ అంటే ఆ పునరుత్పత్తి అంటే ఉత్పత్తి సాధకము విధానము ఆయన అని చెప్తున్నారు. మైథున ప్రక్రియ ఆయన అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఏ చైవ సాత్వికా భావ రాజ శాస్తమ సాక్షయే మత్త ఏవైతి తాన్ విద్ధి నా వాహం తేషు తే మయి. సో ఆయన ఇంకా చెప్తున్నారు, జీవుల యొక్క సత్వగుణము, రజోగుణము, తమో గుణమునకు చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకో అర్జున అని చెప్తున్నారు. అలాగే వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. అంటే ఆయన ఆధీనంలో ఈ సత్వ రజో తమో గుణాలు, ప్రకృతి త్రిగుణాలు అని చెప్పుకుంటున్నాం కదా, అవి ఆయనలో ఉన్నాయి. అంటే ఆయన ఆధీనంలో అవి పనిచేస్తున్నాయి తప్ప వాటి ప్రభావంలో ఆయన పనిచేయడం లేదు అని ఇక్కడ మనకి తెలుసుకోమంటున్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, సత్వగుణము, రజోగుణము, తమో గుణము అనే 3 గుణముల ద్వారా మోహితులైన మొత్తము ప్రపంచము ఆ గుణాలకు అతీతుడును నశింపు లేనివాడను అయిన నన్ను తెలుసుకోలేకున్నది అని ఆయన చెప్తూ ఉన్నారు ఇక్కడ. సో ఇక్కడ మనము ఆ ప్రకృతి త్రిగుణాలైనటువంటి సత్వగుణము, రజోగుణము, తమో గుణము అనేటువంటి
ఆ గుణాల యొక్క ప్రభావంలో పడిపోయి ఈ ప్రపంచం మొత్తానికి కారకుడుగా ఉండేటువంటి ఆ త్రిగుణాలకు అతీతుడు అయినటువంటి వాడు, శాశ్వతమైనటువంటి ఆ సచ్చిదానంద విగ్రహమైనటువంటి ఆ భగవంతుడిని మనము తెలుసుకోలేకున్నారు. మాయలో పడి ప్రకృతి త్రిగుణాల మాయా ప్రభావం ద్వారా ఆ భగవంతుడిని యథార్థంగా తెలుసుకోలేకుండా పోతున్నారు అని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, దైవీ హేషా గుణమయి మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఇంకా ఆయన చెప్తున్నారు, ప్రకృతి త్రిగుణ స్వరూపమైన నా ఈ దైవమాయను దాటడము సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు సులభంగా దానిని దాటగలుగుతారు. అంటే ఇక్కడ ఈ ప్రకృతి త్రిగుణాల స్వభావంతో ఉండేటువంటి ఆ భగవంతుడి యొక్క మాయను దాటడము అనేటువంటిది సాధారణ జనులకు అది సాధ్యపడదు అని చెప్తున్నారు. కానీ ఎవరైతే భక్తి మార్గాన్ని అనుసరిస్తూ ఉన్నారో వారు సులభంగా ఆ మాయని, ఆ దైవీ మాయని దాటగలుగుతారు అని చెప్తారు. సో సాధారణంగా ఒక సముద్రంలో ఈ మన భవబంధనాలు అనేటువంటి ఈ సాగరంలో, దుఃఖ సాగరంలో మునిగిపోతూ ఉండేటువంటి వాడిని తనంతట తాను ఒక నడి సముద్రంలో మునిగిపోతున్నాడు. తనంతట తాను దాన్ని ఈదుకొని బయటకు రావడం అనేటువంటిది సాధారణంగా సాధ్యమయ్యేటువంటిది కాదు. కానీ ఎవరైనా బయట నుండి వచ్చి సహాయం అందించినప్పుడు మాత్రమే ఆ సాగరం నుండి అతడు బయటపడగలుగుతాడు. అలాగే ఈ భౌతికమైనటువంటి ఈ ప్రపంచంలో ఈ భవబంధనాల యొక్క సాగరాన్ని దాటడం అనేది సాధారణంగా సాధ్యం కాదు. కానీ భక్తి మార్గాన్ని అనుసరించినటువంటి వాళ్ళు సులభంగా ఈ భవబంధనాల నుండి ముక్తి పొందుతారు అని ఆయన తెలియచేస్తున్నారు. ఇంకా ఆయన ఈ ఆయనని చేరుకోలేనటువంటి రకాలైనటువంటి వారి గురించి ఇక్కడ చెప్తున్నారు. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. పాపాత్ములు, మూఢులు, మానవ అధములు, మాయలో పడి వివేకము కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు నన్ను శరణజొచ్చరు. అంటే ఆ భగవంతుణ్ణి శరణజొచ్చినటువంటి 4 రకాలైనటువంటి మానవులను గురించి ఇక్కడ ఆయన తెలియచేస్తున్నారు. ఒకటి పాపాత్ములు, మూఢులు, మానవులలో అధమ జాతికి చెందినటువంటి వారు, అలాగే మాయలో పడి వివేకాన్ని కోల్పోయినటువంటి ఆ 4 రకాలైనటువంటి భావాలను, అంటే రాక్షస భావాలను కలిగి ఉన్నటువంటి వారు ఆ భగవంతుడిని ఆశ్రయించరు అని చెప్తారు. సాధారణంగా మూఢులు, అతి మూర్ఖులు, అంటే వారు ఈ గాడిద చాకరీ చేయడం తప్ప మిగతా ఏ పనికి కూడా వాళ్ళు ఆలోచించలేనటువంటి ఆ మూర్ఖ స్వభావాన్ని కలిగినటువంటి వారు ఆ భగవంతుడి గురించి ఆలోచించరు అని చెప్తారు. అలాగే మానవులలో అధములుగా ఉండేటువంటి వారు కూడా ఇక ఏదైనా పనులు తప్ప మిగతా ఆలోచించేటువంటి జ్ఞానం లేకుండా ఉండేటువంటి వారు. అలాగే కొంతమంది మంచిగా ఉండి కానీ మాయ ద్వారా వారు ప్రభావితమై సమాజంలో తప్పుదారి పట్టినటువంటి మేధావులుగా చెప్పబడేటువంటి వారు, అంటే ఆ మామయ్య ప్రభావం వలన తమ విశేషమైనటువంటి జ్ఞానము నశించినటువంటి వారు కూడా ఆ భగవంతుణ్ణి ఆశ్రయించరు అని చెప్తారు. ఇక ముఖ్యంగా 4వ రకమైనటువంటి వారు ఆ ఆసుర స్వభావాలను, అంటే రాక్షస స్వభావాలను కలిగి ఉన్నటువంటి వారు కూడా, ఆ రాక్షసులు ఎప్పుడు కూడా భగవంతుణ్ణి, ఆ దేవతలను వారు ఒప్పుకోరు. ఇంకా చెప్తున్నారు, ఏదైతే 4 రకాలైనటువంటి వారు ఆయనని ఎప్పుడూ శరణజొచ్చరు అని చెప్తూ, మరొక 4 రకాలైనటువంటి వారు ఆయన్ని పూజించేటువంటి వారి గురించి చెప్తున్నారు. చతుర్విధా భజంతే మాం జన సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. సో ఆయన చెప్తున్నారు, ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు ఆర్తి అంట, ఆత్మతత్వము తెలుసుకోగోరేవాడు అంటే జిజ్ఞాసువులు, కొన్ని విషయాలను తెలుసుకోవాలనేటువంటి, అలాగే అర్థార్థి అంటే సిరి సంపదలను కోరుకునేటువంటి వాడు, మరియు
జ్ఞాని అంటే ఆత్మ జ్ఞానమును కలిగిన వాడు అని 4 రకాల పుణ్యపురుషులు నా భక్తి సేవ చేయటం ప్రారంభిస్తారు అని 4 రకాల వాళ్ళేమో ఆయన్ని భక్తి ద్వారా వేడుకోవడానికి ప్రయత్నం చేయరు. ఆయన్ని శరణుజొచ్చుడని చెప్తూ, మరొక 4 రకాలైనటువంటి 4 వర్గ మానవులు అంటే ఎప్పుడు కూడా ఆపదలో మనకి భగవంతుడు గుర్తుకొస్తాడు కదా! సో, అలాగే ఆత్మతత్వాన్ని తెలుసుకోగోరేటువంటి వాడు జిజ్ఞాసువులు అంటారు. అలాగే సిరి సంపదలు కొంతమంది భగవంతుడిని మనకి ధనధాన్యాలు కావాలి అని కోరుకోవడం జరుగుతూ ఉంటుంది. ఇక మరికొంతమంది ఆ భగవంతుని యొక్క జ్ఞానాన్ని ఆయన్ని ఆత్మజ్ఞానం కలిగి భగవంతుడిని గురించి తెలిసినటువంటి వారు కూడా ఆ భక్తి సేవ ద్వారా భగవంతుడిని వేడుకుంటూ ఉంటుంటారు అని చెప్తూ ఉన్నారు. సో ఇక్కడ మనకి ఆపదలో ఉన్నప్పుడు భగవంతుడిని వేడుకున్నటువంటి వారిలో ముఖ్యంగా మనకి చెప్పేటువంటి ఎగ్జాంపుల్స్ తీసుకున్నట్లయితే ఆ గజేంద్రుడు ఆపదలో ఉన్నప్పుడు అంటే ఆ కొలనులోనికి దిగినప్పుడు నీళ్లు తాగిన తర్వాత తను ఆ కొలనులో నీళ్ళన్నీ కూడా గిలకటం ద్వారా అక్కడ ఇబ్బంది కలిగినటువంటి మొసలి వచ్చి ఆ గజేంద్రుడు కాలు పట్టుకుంటుంది. మొదటగా ఆ గజేంద్రుడు తనను తాను రక్షించుకోగలను అనేటువంటి భావనతో కొన్ని వేల సంవత్సరాల పాటు ఆ రెండింటి మధ్య పెనుగులాట జరిగింది అని చెప్తారు. కానీ చివరికి తనను తాను కాపాడుకోలేడు. తన చుట్టూ ఉండేటువంటి తన భార్యలు వాళ్ళంతా అయినటువంటి ఆ ఆడ ఏనుగులు ఎవరు కూడా తనను కాపాడలేరు అని తెలిసి ఆయన ఆ కొలంలో ఉన్నటువంటి ఒక పుష్పాన్ని పైకి చూపెడుతూ, తామర పువ్వుని పైకి చూపెడుతూ ఆ విష్ణుమూర్తిని వేడుకుంటాడట. వెంటనే ఆ విష్ణువు వెంటనే అక్కడ తన అంటే వాహనమైనటువంటి గరుడ పక్షి కానీ, తన పక్కనే ఉన్నటువంటి లక్ష్మీమాత కానీ చెప్పకుండానే వచ్చి వెంటనే ఆ ఆపదలో ఉన్నటువంటి గజేంద్రుడిని రక్షించడం జరిగింది అని చెప్తారు. అలాగే ద్రౌపది వస్త్రాపహరణ విధానంలో ద్రౌపది తనకు కలిగిన అంటే తను మొదటగా తనను తాను రక్షించుకోగలను అనేటువంటి భావనతో చేతులడ్డం పెట్టుకుని ఉంటుంది అని చెప్తుంటారు. ఆ తర్వాత ఆ సభలో ఉండేటువంటి వారు తన భర్తలు అలాగే పెద్దలు ఎవరైనా ఉంటే వారు కాపాడతారు అనుకుంటుంది మొదట. చివరికి ఎవరు కూడా తనను కాపాడలేనటువంటి పరిస్థితులలో కృష్ణా నీవు తప్ప నన్ను కాపాడే వారెవరూ లేరయ్యా అని వేడుకోగానే అంతమంటూ లేనటువంటి చీరలను ఇవ్వడం ద్వారా ఆ ద్రౌపదిని కాపాడిన అంటే అప అవమానం నుండి కాపాడినటువంటి వాడు కృష్ణ భగవానులు వారు. అలాగే ధ్రువుడు చరిత్ర కూడా చదువుతూ ఉంటాం. తన పినతల్లి అవమానపరిచిందని ఆ రాజ్యాన్నిలో అక్కడ తన తండ్రి యొక్క తొడపైన కానీ సింహాసనం దగ్గర కానీ కూర్చునేటువంటి అర్హత నీకు లేదు అని అన్నప్పుడు తన తల్లి వద్దకు వెళ్ళి ఏంటమ్మా నా పరిస్థితి అంటే ఆ విష్ణువును వేడుకుంటే నీకు మంచిగా జరుగుతుంది నాన్న అంటే చిన్న పిల్లవాడుగా ఉండేటువంటి ఆ ధ్రువుడు ఘోరమైనటువంటి తపస్సు చేసి కొద్ది కాలంలోనే ఆ విష్ణు దర్శనం పొందుతారు అని చెప్తారు. సో అటువంటి అయిన తర్వాత ఆ విష్ణువు దర్శనమైన తర్వాత ఆ రాజ్యానికి వెళ్ళడము, తర్వాత రాజ్యాన్ని పరిపాలిస్తూ కొన్ని వేల సంవత్సరాల పాటు రాజ్యాన్ని పరిపాలించి, ఆ తర్వాత ఇప్పుడు మనం చెప్పుకుంటాం ఆకాశంలో ధ్రువ నక్షత్రం ఉంది అని చెప్పుకుంటాం. సో తనకొక నక్షత్ర స్థానాన్నే ఆ విష్ణుమూర్తి ఇచ్చారు అని చెప్పి. అలాగే ఆ ఇంకా ఈ సుగ్రీవుడు తన అన్న అయినటువంటి వాలి నుండి తనను కాపాడమని శ్రీరామచంద్రుడిని ఆ రాజ్యం కోసం అర్థించడం జరుగుతుంది. వీరిద్దరూ కూడా అంటే సిరి సంపదల కోసం ఆయన్ని వేడుకునేటువంటిది. అలాగే ఈ జిజ్ఞాసువులు అనేటువంటి వారు ఆసక్తి కలిగినటువంటి వారు నైమిషారణ్యంలో వారెప్పుడు కూడా ఈ లోకం ఉన్నతంగా ఉండాలి అనేటువంటి ఉద్దేశంతో ఆ ఋషులు మహర్షులందరూ కూడా ఎప్పుడూ ఏదో ఒక ఈ సృష్టికి మంచి జరగాలి అనేటువంటి భావనలో యజ్ఞయాగాదులు చేస్తూ ఇంకా విషయాలను తెలుసుకోవాలనేటువంటి అంతకంతకు జ్ఞానం క్షణము ఇక్కడ జ్ఞానం పెంపొందుతుంది ఆ నైమిషారణ్యంలో అని చెప్తారు. సో ఆ ప్రదేశంలో వారు ఎప్పుడూ తపస్సులు చేస్తూ కొన్ని వేల సంవత్సరాల పాటు తపస్సులు చేస్తూ ఈ సృష్టి మంచిగా ఉండాలి అనేటువంటి భావనల్లో ఆ ఆసక్తులై ఉండి వారు చేస్తూ ఉంటున్నారు. ఇక ఇక్కడ జ్ఞానిగా చెప్పబడినటువంటి వాడు ఆ సుఖముని. సో వ్యాసుడి యొక్క కుమారుడు. ఆయన ఎంతటి జ్ఞాని అంటే ఆయన తల్లి అంటే ఇక్కడ ఈ భౌతికమైనటువంటి ప్రపంచంలోకి రాకుండానే తల్లి గర్భంలోనే కొన్ని సంవత్సరాల పాటు గర్భంలోనే ఉన్నాడు అని చెప్తారు. ఇక ఎంతటికీ బయటికి రాకపోతే వ్యాసుడు వచ్చి పిలుస్తాడట.
అయినా తను బయటికి రానంటే, "ఎన్ని సంవత్సరాలని గర్భంలోనే ఉంటావయ్యా? ఇబ్బంది పడుతుంది నీ తల్లి" అంటే, "చూసావా నువ్వు నీ భార్య కోసం ఇలా ప్రాపంచికమైనటువంటి విషయాల కోసం నీవు ఉంటున్నావని" అంటాడట. సో, అంటే ఇక్కడ ఆయన ఎంతో జ్ఞానాన్ని పొందినటువంటి వాడు అని చెప్తారు. అంటే ఈ బయటి ప్రపంచంలోకొస్తే ప్రకృతి త్రిగుణాల యొక్క మాయలో పడిపోతానేమో అని బయటికి రాను అని చెప్తాడు. సో, ఎంతకి బయటికి రాకపోతే అప్పుడు వ్యాసుడు శ్రీకృష్ణ భగవానుల వారిని వేడుకుంటే, కృష్ణ భగవానుల వారు వచ్చి, "నా మాయాశక్తి నిన్నేమీ చెయ్యదు" అంటే అప్పుడు బయటికొస్తాడు అని చెప్తారు. వచ్చి వెంటనే వెళ్ళిపోతూ ఉంటాడని చెప్తారు. సో, అలా వెళ్తూ ఉంటే అంటే అతడు ఎంతటి జ్ఞాన సంపన్నుడు అంటే ఆయన్ని అంటే అంత ఆయనకి ఈ త్రిగుణాలు ఏవి కూడా ఆయన్ని అంటవు అని చెప్తారు. సో, ఆయన వెళ్తూ ఉంటే అప్సరసలు ఆ నదులలో అంటే అక్కడ స్నానం చేస్తూ ఉంటుంటారు కొలంలో అని చెప్తారు. వారు అలాగే ఉండిపోతారట. యవ్వనస్తుడైనటువంటి సుఖముని వెళ్తూ ఉంటే. ఆయన వెనక వ్యాసుడు వెళ్తుంటే ముసలివాడైనటువంటి వ్యాసుడు వెళ్తుంటేనే వెంటనే వారొచ్చి ఒడ్డుకొచ్చి తన వస్త్రాలన్నీ ధరించుకొని మళ్ళీ కప్పుకోవడం జరుగుతుంది అని చెప్పి. అప్పుడు వ్యాసుడికి ఒక ఆశ్చర్యం కలిగి, నా కొడుకేమో యవ్వనస్తుడు వెళ్తూ ఉంటే వాళ్ళు అలాగే స్నానాలు చేస్తూ ఉన్నారు. నేను ముసలివాడినైనా నేను రాగానే మీరేంది అన్ని వస్త్రాలు కప్పుకున్నారు అని ఉద్దేశంతో అడిగితే అప్పుడు చెప్తారట, నీ కుమారుడికి ఇవన్నీ కూడా ఈ భౌతికమైనటువంటి విషయాలకు ఆయన అతీతుడుగా ఉన్నాడు. కానీ నీవు సంసార సుఖాలు అన్నీ తెలిసినటువంటి వాడివి అని చెప్తారు. సో, అంతటి పరిపూర్ణుడు అని చెప్తారు సుఖముని. ఆయన ఆ కృష్ణ భగవానుని యొక్క లీలలైనటువంటి భాగవతాన్ని ఆ పరీక్షిత్ మహారాజుకి వివరించినటువంటి వాడు ఆయన. సో, ఆ విధంగా 4 రకాలైనటువంటి వారు ఎప్పుడూ కూడా ఆ భగవంతుణ్ణి భక్తియుత సేవలో కొలుస్తూ ఉంటుంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు. ఈ నలుగురిలోనూ ఆ విధంగా భక్తి ద్వారా ఆయన్ని కొలిచేటువంటి ఆ నలుగురిలో నిత్యము భగవంతుణ్ణి భక్తితో భజించేటువంటి ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని. నాకు అతను ఎంతో ప్రియమైన వాడు అంటూ ఆయన ఆ నలుగురిలో ఎవరు అనేటువంటిది చెప్తుంది. ఇంకా ఆయన చెప్తూ ఉన్నారు. వీళ్ళంతా గొప్పవాళ్లే అయినప్పటికీ, ఆ నలుగురు కూడా గొప్పవాళ్లే అయినప్పటికీ, జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయము. ఎందువల్లనంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తూ ఉంటాడు అని ఆ జ్ఞానుల గురించి ఆయన తెలియజేస్తారు. ఇంకా ఆయన మరి ఆ భక్తియుత మార్గంలో శుద్ధ భక్తుడు ఎలా ఉంటారు, ఆ అరుదైనటువంటి ఆ భక్తులు ఎవరు అనేటువంటి దాన్ని కూడా తెలియచేస్తున్నారు. బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మ సుదుర్లభ. అంటే అలా శుద్ధ భక్తుడు చాలా అరుదుగా ఉంటారు అని చెప్తూ ఆయన చెప్తున్నాడు. మరి ఎవరు ఆ శుద్ధ భక్తిని పొందగలుగుతున్నారు అనే దాన్ని తెలియచేస్తున్నారు. అనేక జన్మలలో ఆచరించిన పుణ్య కర్మల ఫలితంగా జ్ఞాని చివరకు జగత్తు సర్వము వాసుదేవమయము అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదుగా ఉంటారు అని చెప్తున్నారు. సో, శ్రీల ప్రభుపాద లాంటి మహానుభావులు ఆ గురువులు చాలా అరుదుగా ఉంటారు వాస్తవానికి. ఎందుకంటే వారు వారి వారి యొక్క అనేక జన్మలలో చేసుకున్నటువంటి ఆ భక్తి ఆధ్యాత్మిక ఫలితాల ఫలంగానే చివరికి వారు ఆ సర్వోన్నతమైనటువంటి స్థితిని పొందగలుగుతారు. వారు ఆ జ్ఞానం ద్వారా జగత్తంతా కూడా ఆ భగవంతుడు ఆ కృష్ణుడు మయమే అని చెప్పి అనేటువంటి జ్ఞానంతో ఆ కృష్ణుణ్ణి ఆశ్రయిస్తారు అని చెప్తారు. సో, అలాంటి వాళ్ళు చాలా చాలా తక్కువగా ఉంటారు అని తెలియచేస్తున్నాడు కృష్ణ భగవాన్. ఇంకా చెప్తున్నారు. తమ తమ పూర్వజన్మ సంస్కారాలకు సంబంధించిన కోరికల మూలంగా వివేకము కోల్పోయిన కొందరు ఇతర దేవతలను వాళ్లకు తగిన నియమాలతో ఉపాసిస్తూ ఉంటుంటారు. సో, ఇక ఈ సాధారణంగా మనకుండేటువంటి ఈ దేవతలలో వారిని మనం పూజించడం కూడా జరుగుతూ ఉంటుంది. ఇదంతా కూడా మన మన కర్మల ప్రకారంగా మనం చేసుకున్నటువంటి ఆ కర్మల ప్రకారంగానే ఆ ఇతర దేవతలను వారికి ఏ విధమైనటువంటి అనుకూలమైనటువంటి నియమాలు ఉన్నాయో వారి యొక్క నియమాల ద్వారా ఆ దేవతలను ఉపాసిస్తూ ఉంటాము, వారిని పూజిస్తూ ఉన్నాము అని తెలియచేస్తూ ఉన్నారు.
ఇంకా చెప్తున్నారు, ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతున్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధను నేనే కలగజేస్తాను. ఆ మానవులలో ఉండేటువంటి శ్రద్ధ కూడా నేనే కలగజేస్తాను. సాధారణంగా మనకి ఒక్కొక్క దేవతను ఒక్కొక్క విధానంగా ఆహ్, మనకి విఘ్నాలు తొలగిపోవాలని ఆ విఘ్నేశ్వరుణ్ణి, అలాగే చదువు బాగా రావాలి అని చెప్పేసి సరస్వతి మాతని, అలాగే ఆరోగ్యం బాగుండాలి అని అనుకుంటే సూర్యుడిని అలా పూజిస్తూ ఉంటుంటాం కదా! సో, అలా మనకి ఆలోచన వచ్చినప్పుడు ఆ దేవతామూర్తిని పూజించకున్నప్పుడు మనకి ఆ దేవతామూర్తి పైన మనకి బుద్ధి స్థిరంగా ఉండే విధంగా శ్రద్ధను కూడా ఆయనే కలగజేస్తాను అని చెప్తూ ఉన్నారు. సో, అదే ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతున్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధను నేనే కలగజేస్తాను. తద్వారా ఆ దేవతను పూజించి ఆ ఫలితాలను పొందుతూ ఉంటాడు. ఇంతకుముందు కూడా చెప్పారు. దేవతలను పూజించడం ద్వారా వారు పొందేటువంటి ఆహ్, అంటే ఫలాలు ఏవైతే ఉన్నాయో అవి త్వరగానే సిద్ధిస్తాయి. కానీ అవి భౌతికమైనవి అని చెప్తున్నారు. సో, ఈ దేవతలను పూజించవచ్చు. తద్వారా మనం ఫలాలను పొందవచ్చు. కానీ అవి భౌతికమైనవి. అంటే తాత్కాలికమైనవి మాత్రమే. కొంతకాలము మాత్రమే ఉండగలిగేవి. అవి శాశ్వతము కాదు అని తెలియచేశారు ఇంతకుముందు కూడా. సో, ఇక ఆయన అదే చెప్తున్నారు. అలాంటి శ్రద్ధ, విశ్వాసము కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందుతాడు. వారు ఏ దేవతామూర్తిని పూజిస్తే ఆ దేవతామూర్తి ద్వారా మనము మనం కోరుకున్నటువంటిది నెరవేరుతూ ఉంటుంది. వారు కూడా ఉన్నతమైనటువంటి వారే. ఆడ ఎవరిని పూజించవద్దు అని చెప్పట్లేదు. కాకపోతే వారిచ్చేటువంటి ఫలాలన్నీ కూడా భౌతికమైనవే. అది శాశ్వతమైనది కాదు అని చెప్తున్నారు. అలా కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నాధారానే ఇవ్వబడుతూ ఉన్నాయి అని చెప్తున్నారు. వాస్తవానికి మనకి వివిధ శాఖలకు వివిధ మంత్రులు ఎలాగైతే ఉన్నారో, అలాగే మనకి కావాల్సినటువంటి వాటికి వివిధ విషయాలకు వివిధ రకాలైనటువంటి ఆ దేవతామూర్తులను అధికారులుగా నిర్ణయించడం జరుగుతుంది. మనకి ప్రపంచానికి వెలుతురు కావాలి, ఆయురారోగ్యాలుగా ఉండడానికి, మంచిగా ఉండడానికి సూర్యుడు, వర్షానికి వరుణదేవుడిని, వాయుదేవుడు, ఆ విధంగా వివిధ రకాలైన దేవతలు, సంపదలకి. సో, అలా వారందరూ కూడా మనకి మంత్రివర్గంలో ఎలాగైతే ఉన్నారో వారందరూ కూడా ప్రధానమంత్రో లేదో అధ్యక్షుడు చెప్పిన విధంగానే ఇవ్వడం జరుగుతుంది. సో, ఇక్కడ కూడా ఆయన అదే చెప్తున్నారు. దేవతామూర్తులందరూ కూడా వారి వారి యొక్క శాఖలకు వారు అధిపతులు. అవన్నీ కూడా ఫైనల్‌గా ఆ భగవంతుడి ద్వారా ఇవ్వబడేవే అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తా యాంతి మామపి. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు. కానీ వారు ఇచ్చే ఫలాలు పరిమితము మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతాలోకాలకు వెళ్తారు. కానీ నా భక్తులు చివరకు నా అత్యున్నతమైనటువంటి లోకాలను చేరుకుంటారు అని ఆ భగవంతుడి యొక్క ని చేరుకోవడంలో ఉండేటువంటి ఆంతర్యాన్ని ఆయన్ని మనం ధ్యానించడం ద్వారా కలిగేటువంటి ప్రయోజనాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. సో, వివిధ దేవతామూర్తులను ఆరాధించేవారు ఆ దేవతాలోకాలకు వెళ్తారు. ఇన్ సో, అలా ఆ దేవతాలోకాలకు వెళ్లి అక్కడ సుఖ సంపదలను ఆనందిస్తారు. కానీ అవి తాత్కాలికమైనవి అని చెప్తున్నారు. కానీ ఎవరైతే ఆ భగవంతుడు దేవదేవుడైనటువంటి ఆ భగవంతుడిని ధ్యానిస్తారో వారు ఖచ్చితంగా ఇక ఈ జనన మరణ చక్రాలకు అతీతంగా ఉండేటువంటి ఆ దివ్యలయమైనటువంటి లోకాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఇంకా చెప్తుంది. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. నన్ను సంపూర్ణంగా తెలియని తెలివిలేని జనులు నేను ఇంతకు ముందు నిరాకారుణ్ణిగా ఉండి ఇప్పుడు ఈ రూపం పొందినాను అని తలుస్తారు. వారి అల్పజ్ఞానము కారణంగా నా ఉన్నత స్వభావము వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది అని ఆ భగవంతుడి యొక్క శాశ్వతమైనటువంటి తత్వాన్ని ఆయన వివరిస్తూ ఉన్నారు. సో, ఆ భగవంతుడి గురించి సంపూర్ణంగా తెలియని వారు భగవంతుడు ఇంతకు ముందు ఎటువంటి ఆకారం లేకుండా నిరాకారుడుగా ఉండి
ఇప్పుడు ఈ రూపాన్ని పొంది ఈ కృష్ణుడి రూపంలోనో రాముడి రూపంలోనో నరసింహ రూపంలో ఆ విధంగా వచ్చారు అని భావిస్తూ ఉన్నారు. కానీ వారికి తెలియదు, వారి యొక్క అల్పజ్ఞానం ద్వారా ఆ భగవంతుడి యొక్క ష్ ఉన్నతమైన స్వభావం వారికి తెలియదు అని చెప్తున్నారు. అది ఎప్పుడూ సచ్చిదానంద విగ్రహంగా శాశ్వతంగా ఉండేటువంటి మహోన్నతమైనటువంటిది ఆ భగవంతుడి యొక్క విగ్రహం అని చెప్తున్నారు. ఆయన భగవంతుడు అని చెప్తూ ఇంకా చెప్తున్నారు. వేదాహం సమతీతాని వర్తమాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేద న కచ్చన. ఓ అర్జున, దేవదేవునిగా భూత భవిష్యత్తు వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియను. సో ఇంకా ఆయన చెప్తున్నారు, ఆ దేవదేవుడుగా భూత భవిష్యత్తు వర్తమాన కాలం, ఎందుకంటే ఆయన అనాదిగా ఉండేటువంటి వాడు. అనాదిగా మొదటి నుంచి ఉండేటువంటి ఆయనకి ఆయన తర్వాత వచ్చిపోయేటువంటి వీరందరి గురించి తెలుస్తూ ఉంటుంది. ఆయన ఎప్పుడూ శాశ్వతంగా ఉండేటువంటి వాడు. సో కనుక కానీ మధ్యలో వచ్చిపోయేటువంటి మనకి ఆయన గురించి ఏవి కూడా తెలియదు అని ఇది ఇక్కడ తెలియచేస్తూ ఉంది. ఇంకా మరి ఎవరు ఆ భగవంతుని యొక్క భక్తులు కాగలరు అనేటువంటి అంశాన్ని కూడా ఆయన తెలియచేస్తున్నారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. ఇంకా మరి ఎవరు ఆయన్ని తెలుసుకోగలుగుతున్నారు, ఎవరు ఆయనకి భక్తులుగా ఉంటారు అనేటువంటి దాన్ని తెలియచేస్తున్నారు ఈ శ్లోకంలో. పూర్వ జన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వము నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. అంటే ఆ భక్తి భావనలో పాల్గొనగలుగుతారు. అంటే పూర్వ జన్మలో వారు చేసుకున్నటువంటి ఆ కర్మల ఫలంగాను, ప్రస్తుత జన్మలో వారు చేస్తున్నటువంటి దాని ద్వారాను భక్తితో వ్యవహరించిన కారణంగా వారి వారి యొక్క ఆ భవబంధనాలన్నీ కూడా తొలగించబడి ఆ మాయ నుండి బయటపడి ఆ మాయ ద్వారా విముక్తి పొంది అటువంటి వ్యక్తులు ఆ భగవంతుని యొక్క సేవలో ఆ భక్తి యొక్క మార్గంలో నిమగ్నమై ఉంటారు అని ఆయన యొక్క భక్తులు ఎవరు అవుతున్నారు అనేటువంటి దాన్ని తెలియచేస్తున్నారు. ఇక చివరి శ్లోకంగా ఈ అధ్యాయంలో ఆయన చెప్తున్నారు. సాది భూతాది దైవం మాం సాది యజ్ఞం చయే విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త సేతసః. సో దేవాది దేవుడునైన నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకుని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను భగవంతునిగా అంటే ఆ భగవంతుణ్ణి తెలుసుకుని ఉంటారు. సో ఎవరైతే ఆ భగవంతుణ్ణి సమస్త లోకాలకు దేవతలకు యజ్ఞ పద్ధతులకు అన్నింటికీ కూడా ఆయనే అధిపతి అని తెలుసుకుని ఆయన యొక్క భక్తి భావనలో ఎవరైతే ఉంటారో అటువంటి వారు మరణ సమయంలో కూడా ఆ భగవంతుణ్ణి తెలుసుకున్న వారుగా ఉంటారు అని చెప్తున్నారు. సో ఆయనని ఎరిగినటువంటి వాడుగా మనకి భీష్మ పితామహులు మరణ సమయంలో కూడా ఆ భగవంతుణ్ణి నిరంతరము ధ్యానిస్తూ ఆయన మహోన్నతమైనటువంటి భక్తుడు, కృష్ణ భక్తుడు అని చెప్తున్నారు. ఆ కృష్ణుణ్ణి యథార్థంగా తెలుసుకోగలిగినటువంటి వాడు ఆయన ఆ మరణ సమయంలో విష్ణు సహస్రనామాన్ని చెప్తూ తన ఆ దివ్యధామాన్ని పొందినటువంటి వాడు అని చెప్తారు. అందుకే ఆయన చెప్తున్నారు ఇక్కడ, ఆ భగవంతుణ్ణి ఎవరైతే సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతులకు ఆయనే అనే అధిపతి అని తెలుసుకొని ఆయన యొక్క భక్తి భావనలో పూర్తిగా నిమగ్నమై ఉండేటువంటి వారు మరణ సమయంలో కూడా ఆయన్ని ఎరిగి ఉంటారు. అలా ఎరిగినటువంటి వారు ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని ఆయన యొక్క భక్తి మార్గం యొక్క ఉన్నతమైనటువంటి స్థితిని తెలియచేస్తూ ఉన్నారు ఈ విధంగా ఆయన. సో కాబట్టి ఆయన యొక్క భక్తి మార్గంలో మనము నడవడానికి మనకున్నటువంటి ఈ కలియుగంలో మనకున్నటువంటి అవకాశము ఆ హరినామ సంకీర్తనం జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
कृष्णं वंदे जगद्गुरुं। हरे कृष्णा हरे कृष्णा।